지난달 어머니를 떠나보낸 한 남성은 뜻밖의 조문객을 맞이했습니다. 택배기사가 어머니께서 주문하신 마지막 택배를 들고 빈소를 찾아왔습니다. 택배기사는 빈소에 절하며 고인의 명복을 빌고 조의금까지 챙겨왔습니다. 부고 문자를 보고 한 걸음에 달려온 그는 평소 고인께서 이거저거 챙겨주시고 따뜻한 마음을 나눠주신 거에 대해 감사의 도리를 전하고 싶었다고 합니다. 작업복 차림으로 와서 너무 죄송한 마음도 함께 전했습니다. 택배만 전달해도 감사할 일인데 절까지 올리고 조의금까지 주고 간 택배기사의 진심에 상주와 형제들은 알 수 없는 느낌으로 눈물을 흘렸습니다. 상주들과 인사하고 나가는 택배기사의 뒷모습은 아직 우리 세상에 따뜻함이 남아있음을 보여줍니다.